이 맞춤형 전기 벽난로는 세련된 디자인과 현실적인 LED 불꽃 효과로 실내 공간의 따뜻하고 아늑한 분위기를 연출합니다. 3면에 다양한 색상의 빅라이트가 내장되어 있어 원하는 색상을 선택할 수 있으며 밝기도 조절 가능해 사용자의 기호에 맞게 조절할 수 있습니다. 설치가 간편하며 리모컨과 수동 패널로 제어할 수 있어 편리합니다. 호텔과 같은 다양한 실내 공간에 잘 어울리는 모던 럭셔리 스타일로 공간을 한층 고급스럽게 꾸밀 수 있는 전기 장식 벽난로입니다. 이 벽난로는 집안의 거실 공간을 더욱 아늑하고 따뜻하게 만들어주는 실내 장작 난로입니다. B&B, 빌라, 농촌주택 등 다양한 공간에 어울리는 디자인으로 인테리어 소품으로도 훌륭한 역할을 합니다. 견고한 브래킷 구조로 안전하게 설치할 수 있으며 실제 장작을 사용해 자연스러운 불꽃과 함께 포근한 분위기를 연출합니다. 실내 난방뿐 아니라 공간의 분위기를 한층 고급스럽게 살려주는 이 제품은 집안의 온기와 스타일을 동시에 만족시켜줍니다. 이 3D 물전기 벽난로는 현실감 넘치는 안개 불꽃과 생생한 시각 효과를 자랑하며 앱 원격 제어 기능으로 편리하게 조작할 수 있습니다. LED 조명과 초음파 분무 기술이 적용되어 안전하면서도 아름다운 인테리어 조명 효과를 제공합니다. 5리터 용량의 스테인리스 스틸 수조가 내장되어 있어 최대 12에서 15시간 동안 연속 사용이 가능하며 자동 또는 수동으로 물 보충이 가능합니다. 뛰어난 품질과 안정적인 작동으로 실내 공간의 따뜻하고 아늑한 분위기를 연출할 수 있습니다. 터치 스위치 및 리모컨 조작 방식을 지원하며 가열 보호 기능이 있어 안전하게 사용할 수 있습니다. 고급스러운 디자인과 우수한 성능으로 누구나 만족할 만한 제품입니다. AFLIVER 3D 증기 전기 벽난로는 스마트 앱 제어가 가능한 혁신적인 디자인으로 거실을 더욱 아늑하고 세련되게 만들어줍니다. 다양한 크기 옵션으로 공간에 맞게 선택할 수 있으며 설치가 간편해 누구나 손쉽게 사용할 수 있습니다. 자동 통합 급수 시스템과 LED 광원을 활용해 실제 불꽃 같은 효과를 연출하며 최대 6에서 8시간 연속 사용이 가능해 편리합니다. 조작성과 기능성 면에서 우수한 평가를 받고 있으며 세련된 디자인과 실용성을 동시에 갖춘 벽난로로 집안 분위기를 한층 업그레이드합니다. (2017년) 출시된 럭셔리 벽난로로 고급스러운 MDF 프레임과 블랙 스틸 화염 상자가 조화를 이루는 실내 프리스탠딩형 에탄올 벽난로입니다. 1.5리터 용량의 이중층 직사각형 버너를 사용하여 안전하고 깔끔한 연소가 가능하며 바이오 에탄올, 알코올, 젤 타입 연료를 모두 사용할 수 있어 실내 어디서나 분위기 있는 화염을 즐기실 수 있습니다. 세련된 화이트, 블랙, 브라운 세 가지 색상으로 인테리어와 손쉽게 매치되며 TUV 및 EN16647 인증을 받았기에 안전성과 품질 면에서도 신뢰할 수 있습니다. 무선 리모컨 없이도 간편히 조작 가능하며 따뜻한 느낌과 우아한 디자인을 원하는 분들께 최적의 선택입니다. 이 스마트 실내 3D 원자화 벽난로는 다양한 컬러의 전기 불꽃 효과와 3D 원자화 물증기 가습 기능을 결합한 혁신적인 제품입니다. 800mm의 적당한 크기로 공간에 세련된 분위기를 더해주며 LED 장식 효과로 실내 어디서나 포근하고 따뜻한 느낌을 제공합니다. 사용이 간편하며 다양한 빛깔 변화로 취향에 맞는 감성 연출이 가능해 가족이나 친구들과의 소중한 시간을 더욱 특별하게 만들어줍니다. 가습 기능이 더해져 쾌적한 실내 환경 조성에도 도움을 주어 계절에 상관없이 활용할 수 있어 실내 인테리어와 실용성을 동시에 갖춘 제품입니다.
누에구치 형태의 독립형 바이오 에탄올 벽난로로 실내 공간에 세련된 분위기를 더해줍니다. 설치가 간편하며 안전하고 깔끔한 연소로 쾌적한 사용이 가능합니다. 사용자들은 제품의 디자인과 작동에 대해 만족감을 표현했으며 몇몇은 배송 지연과 수입세 문제를 언급했지만 제품 자체의 품질과 포장 상태는 우수하다고 평가했습니다. 반품 및 환불 절차에 대해 다소 불만이 있으나 전반적으로 실내 공간을 꾸미고 따뜻함을 원하는 분들께 적합한 제품입니다.